ఉంటే కొంతమందికి ఓడుతున్నారు. గంటన్నర అంతే. గంట మా సైడ్ అంతా గంటే. 3 గుంపులు పెట్టుకుంటా 3 గంటలకు అంతా ఎవరికి అంతే. మళ్ళీ 2 సార్లు పడతా మళ్ళీ ఆహ్వానం గురువులకు మంచిగా 2 పాటలు అడిపోతూ వస్తారు. 2 కీబోర్డులు మీ పిల్లలు ఒకటి మా పిల్లలంటే మా అన్న కూడా సౌకులే నేర్చుకోవాలండి. గుంపులా గరిగిపోలే ఫస్ట్ మీరు పెట్టమని 2 సంవత్సరాలు కూడా ఎట్లా పెట్టాలి బాబాయ్ 2 అనుకున్నాను.